各位，做台灣人實在是真忝，活咧台灣真拼命啦。但是呢，毋知是為啥物，我也是遐爾足佮意咱台灣的啦。各位，我問你，你有真佮意台灣無？你有真佮意台灣無？好，陣若按呢，恁對我吼，你對我喊，查埔的人，查埔人講恁爸，查某的講恁祖媽，會使無？好好，咱講一句講，恁爸實在真佮意台灣啦。One more time，恁爸、恁祖媽實在真佮意咱台灣啦。最後，正經愛結束啊，真歹勢。有一句話，我一直攏真愛：番薯毋驚落土爛，只求枝葉，只求枝葉代代傳。番薯不驚落土爛，只求枝葉代代嘆。我們台灣走到這個地步，是很多好幾代的我們的先人付出生命血汗換來的東西。他們沒有他們的努力，轉化成我們今日的自由。台灣，台灣是咱的國家，是咱的寶貝，咱都愛共疼惜。咱毋通予台灣去予彼人共咱糟蹋。我足心疼，你知無？伊按呢共咱糟蹋，伊糟蹋咱台灣，我足心疼，你知無？咱台灣人的前輩用偌濟血汗性命，咱建立了一個自由民主的台灣，伊欲共咱賣掉。我毋但憤怒，我心疼，我毋甘啦，毋甘啦。各位兄弟姊妹，台灣是咱的國家，咱都愛共真正愛共疼惜。立陶宛的一位詩人，我在立陶宛開會的時候讀到他的詩，他說：“我們愛立陶宛，仿佛把它放在我們掌心上面去疼惜。”我看到這句話，我有欲目屎流落來。各位，咱就這點啦，咱就是按呢，咱愛台灣，就若像這個立陶宛詩人講，咱共咱的台灣捧佇咱的手，按呢咧共疼惜，就憑這點，就憑著我們對台灣的愛，咱就會贏，咱一定會贏，加油，台灣人加油！